Acts chapter 7. Ἐπὶ δὲ ἃ ἀρχιερεὺς ἐτάθη οὕτως ἔκει ᾅδη ἔφη· ἄνδρες ἀδελφοὶ καὶ πατέρες, ἀκούσατε. Ὁ Θεὸς τῆς τάξης ὤφθη τῷ πατρὶ ἡμῶν Ἀβραὰμ ἄντε ἐν τῇ Μεσοποταμίᾳ, πρὶν ἢ κατοικήσῃ αὐτὸν ἐν Χαρρὰν, καὶ εἶπεν πρὸς αὐτόν· ἐξῆλθε ἐκ τῆς γῆς σου καὶ τῆς συγγενείας σου, καὶ δήρου εἰς τὴν γῆν ἣν ἆν σοι δείξω. Ταῦτε ἐξελθὼν ἐκ γῆς Χαλδαίων κατῴκησεν ἐν Χαρράν, κἀκέθεν μετὰ τὰ ἀποθανεῖν τῶν πατέρων αὐτοῦ μετῴκησεν αὐτὸν εἰς τὴν γῆν ταύτην εἰς ἣν ὑμεῖς νῦν κατοικεῖτε. Καὶ οὐκ ἔδωκεν αὐτῷ κληρονομίαν ἐν αὐτῇ, οὐδὲ βῆμα ποδᾶς. Καὶ ἐπαγγέλλατο δοῦναι αὐτῷ εἰς κατάσχεσιν αὐτήν, καὶ τῷ σπέρματι αὐτοῦ μετ᾽ αὐτόν, οὐκ ὄντος αὐτῷ τέκνου. Ἐλάλησεν δὲ οὕτως ὁ Θεὸς ᾅδη ἔσται τὰ σπέρμα αὐτοῦ πάροικον ἐν γῇ ἀλλοτρίᾳ, καὶ δουλώσουσιν αὐτὰ καὶ κακώσουσιν ἔτη 300. Καὶ τὰ ἔθνος ᾧ ἐὰν δουλούσουσιν κρίνω ἐγὼ, ὁ Θεὸς εἶπεν, καὶ μετὰ ταῦτα ἐξελεύσονται καὶ λατρούσουσιν μοι ἐν τῷ τόπῳ τούτῳ. Καὶ ἔδωκεν αὐτῷ διαθήκην περὶ τιμῆς, καὶ οὕτως ἐγύνησεν τὸν Ἰσαὰκ, καὶ περιέτιμεν αὐτὸν τῇ ἡμέρᾳ τῇ ὀγδαίᾳ, καὶ Ἰσαὰκ τὸν Ἰακώβ, καὶ Ἰακὼβ τοὺς 12 πατριαρχάς. Καὶ οἱ πατριάρχαι ζηλώσαντες τὸν Ἰωσὴφ ἀπέδοντο εἰς Αἴγυπτον, καὶ ἦν ὁ Θεὸς μετ᾽ αὐτοῦ, καὶ ἐξέλατο αὐτὸν ἐκ πασῶν τῶν θλίψεων αὐτοῦ, καὶ ἔδωκεν αὐτῷ χάριν καὶ σοφίαν ἐναντίον Φαραὼ βασιλέως Αἰγύπτου, καὶ κατέστησεν αὐτὸν ἡγούμενον ἐπ᾽ Αἴγυπτον καὶ ὅλον τὸν οἶκον αὐτοῦ. Ἦλθεν δὲ λιμὸς ἐπ᾽ ὅλην τὴν Αἴγυπτον καὶ Χαναάν, καὶ θλῖψις μεγάλη, καὶ οὐκ ᾐρήσκαν χορτάσματα οἱ πατέρες ἡμῶν. Ἀκούσας δὲ Ἰακὼβ ᾮν σιτὴρ εἰς Αἴγυπτον, ἐξαπέστειλαν τοὺς πατέρας ἡμῶν πρῶτον. Καὶ ἐν τῷ δευτέρῳ ἀναγνωρίσει Ἰωσὴφ τοῖς ἀδελφοῖς αὐτοῦ, καὶ φανηρὸν ἐγίνατο τῷ Φαραὼ τὰ γῆνας Ἰωσήφ. Ἀποστέλλας δὲ Ἰωσὴφ μετακαλέσατο Ἰακὼβ τὸν πατέρα αὐτοῦ καὶ πᾶσαν τὴν συγγένειαν ἐν ψυχαῖς 75. Καὶ κατέβη Ἰακὼβ εἰς Αἴγυπτον, καὶ ἐτελεύτησαν αὐτάς καὶ οἱ πατέρες ἡμῶν. Καὶ μετετέθησαν εἰς Συχὲμ, καὶ ἐτέθησαν ἐν τῷ μνήματι ᾧ ὀνέσατο Ἀβραὰμ τιμῆς ἀγγυρίου παρὰ τῶν υἱῶν Ἡμμόρ ἐν Συχέμ. Καθὸς δὲ ἔγγιζεν ὁ χρόνος τῆς ἐπαγγελίας, ἧς ὁμολόγησεν ὁ Θεὸς τῷ Ἀβραὰμ, ἐύξησεν ὁ λαός, καὶ ἐπληθύνθη ἐν Αἴγυπτῳ, ἄκρις οὗ ἀνέστη βασιλεὺς ἕτερος ἐπ᾽ Αἴγυπτον, ὃς οὐκ ἦδε τὸν Ἰωσήφ. Οὗτος κατασαφισάμενος τὰ γῆνας ἡμῶν ἐκάκωσεν τοὺς πατέρας τοῦ ποιεῖν τὰ βρέφη ἔκθητα αὐτῶν εἰς τὰ μὴ ζωαγονήσαι, ἐν ᾧ καιρῷ ἐγεννήθη Μωυσῆς, καὶ ἦν ἀσθείας τῷ Θεῷ, ὡς ἀνατροφὴ μῆνας τρεῖς ἐν τῷ οἴκῳ τοῦ πατρός. Ἐκτηθέντος δὲ αὐτοῦ ἀνήλατο αὐτὸν ἡ θυγατήρ Φαραώ, καὶ ἀναθρέψατο αὐτὸν ἑαυτῇ εἰς υἱόν. Καὶ ἐπαιδύθη Μωυσῆς πάσῃ σοφίᾳ Αἰγυπτίων, ἦν δὲ δυνατὸς ἐν λόγοις καὶ ἔργοις αὐτοῦ. Ὡς δὲ ἐπληροῦτο αὐτῷ 40 ἐτῆς χρόνος, ἀνέβη ἐπὶ τὴν καρδίαν αὐτοῦ ἐπισκέψασθαι τοὺς ἀδελφοὺς αὐτοῦ, τοὺς υἱοὺς Ἰσραήλ. Καὶ ἰδὼν τινα ἀδικούμενον ἐμούνατο, καὶ ἐποίησεν ἐκδίκησιν τῷ καταπονουμένῳ, πατάξας τὸν Αἰγύπτιον. Ἐνόμιζεν δὲ συνιέναι τοὺς ἀδελφούς, ὅτι ὁ Θεὸς διὰ χειρὸς αὐτοῦ δίδωσεν σωτηρίαν αὐτοῖς, οἱ δὲ οὐ συνῆκαν. Τῇ τε ἐπιούσῃ ἡμέρᾳ ὤφθη αὐτοῖς μαχομένοις, καὶ συνήλασεν αὐτοὺς εἰς εἰρήνην εἶπων· ἄνδρες, ἀδελφοὶ ἐστε, Ἵνα τί ἀδικεῖτε ἀλλήλους, ᾅδη ἀδικῶν τὸν πλησίον ἀπόσατα αὐτὸν ἐπών, τίς σὲ κατέστησεν ἄρχοντα καὶ δικαστὴν ἐφ᾽ ἡμῶν; Μὴ ἀνελεῖν μή σου θέλεις ἀνθρώπων ἀνείλεις ἐχθεῖς τὸν Αἰγύπτιον; Ἔφυγεν δὲ Μωυσῆς ἐν τῷ λάγῳ τούτῳ, καὶ ἐγίνετο πάροικος ἐν γῇ Μαδιὰμ, οὗ ἐγύνησεν ἑιαστοῦα. Καὶ πληρωθέντων ἐτῶν 40 ὤφθη αὐτῷ ἐν τῇ ἐρήμῳ τοῦ ὄρους Σινᾶ ἄγγελος ἐν φλαγὶ πυρὸς φάτου. Ὁ δὲ Μωυσῆς ἰδὼν ἐθαύμαζεν τὰ ἅρωμα· προσερχομένου δὲ αὐτοῦ καταναήσαι ἐγίνετο φωνὴ Κυρίου· Ἐγὼ ὁ Θεὸς τῶν πατέρων σου, ὁ Θεὸς Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακώβ. Ἔντρομος δὲ γινόμενος Μωυσῆς οὐκ ἐτόλμη καταναήσαι. Εἶπε δὲ αὐτῷ ὁ Κύριος· Λύσον τὰ ὑπόδημα τῶν ποδῶν σου· ἡ γὰρ τάπος ἐφ᾽ ὤ ἕστηκας γῆ ἁγία ἐστιν. Ἰδὼν οἶδον τὴν κάκωσιν τοῦ λαοῦ μου τοῦ ἐν Αἰγύπτῳ, καὶ τοῦ στεναγμοῦ αὐτοῦ ἔκουσα, καὶ κατέβην ἐξελεῦσθαι αὐτούς, καὶ νῦν δούρω ἀποστέλλω σε εἰς Αἴγυπτον. Τοῦτον τὸν Μωυσῆν ὃν ἠρνήσαντα εἶπάντες· τίς σε κατέστησεν ἄρχοντα καὶ δικαστήν; Τοῦτον ὁ Θεὸς καὶ ἄρχοντα καὶ λυτρωτὴν ἀπέσταλκεν σὺν χειρὶ ἀγγέλου τοῦ ὀφθέντος αὐτῷ ἐν τῇ φάτῳ. Οὗτος ἐξήγαγεν αὐτοὺς ποιήσας τέρατα καὶ σημεῖα ἐν τῇ Αἰγύπτῳ καὶ ἐν ἐρυθρᾷ θαλάσσῃ καὶ ἐν τῇ ἐρήμῳ ἔτη 40. Οὗτός ἐστιν ὁ Μωυσῆς ὃ εἶπας τοῖς υἱοῖς Ἰσραήλ· προφήτην ὑμῖν ἀναστήσει ὁ Θεὸς ἐκ τῶν ἀδελφῶν ὑμῶν, ὡς ἐμοί. Οὗτός ἐστιν ὁ γινόμενος ἐν τῇ ἐκκλησίᾳ ἐν τῇ ἐρήμῳ μετὰ τοῦ ἀγγέλου τοῦ λαλοῦντος αὐτῷ ἐν τῷ ὄρει Σινᾶ καὶ τῶν πατέρων ἡμῶν, ὃς ἔδειξατο λόγια ζῶντα δεῖναι ἡμῖν, ᾧ οὐκ ἐθέλησαν ὑπήκαοι γενέσθαι οἱ πατέρες ἡμῶν, ἀλλὰ ἀπόσαντα καὶ ἐστράφησαν ἐν ταῖς καρδίαις αὐτῶν εἰς Αἴγυπτον, εἶπάντες τῷ Ἀαρὼν· ποίησον ἡμῖν θεοὺς οܝ προπορεῦσόντι ἡμῶν. Ὁ γὰρ Μωυσῆς οὗτος, ὃς ἐξήγαγεν ἡμᾶς ἐκ γῆς Αἰγύπτου, οὐκ οἴδαμεν τί ἐγίνετο αὐτῷ. Καὶ ἡμᾶς καποίησαν ἐν ταῖς ἡμέραις ἐκείναις, καὶ ἀνήγαγαν θυσίαν τῷ εἰδώλῳ, καὶ εὐφραίνοντα ἐν τοῖς ἔργοις τῶν χειρῶν αὐτῶν. Ἔστρεψεν δὲ ὁ Θεός, καὶ παρέδωκεν αὐτοὺς λατρείειν τῇ στρατείᾳ τοῦ οὐρανοῦ, καθὼς γέγραπται ἐν βίβλῳ τῶν προφητῶν· Μὴ σφάγια καὶ θυσίας προσηνέγκατέ μοι ἔτη 40 ἐν τῇ ἐρήμῳ, οἶκος Ἰσραήλ, καὶ ἀνελάβετε τὴν σκηνὴν τοῦ Μολόκ καὶ τὰ ἄστραν τοῦ θεοῦ Ράμφα, τοὺς τύπους ܗܘς ἐποιήσατε, προσκυνεῖν αὐτοῖς, καὶ μετοικιῶ ὑμᾶς ἐπέκεινα Βαβυλῶνος. Ἡ σκηνὴ τοῦ μαρτυρίου ἦν τοῖς πατράσιν ἡμῖν ἐν τῇ ἐρήμῳ, καθὼς διετάξατο ὁ λαλῶν τῷ Μωυσῇ ποιήσαι αὐτήν, κατὰ τὸν τύπον ὃν εἴρακε. Ἣν καὶ εἰσήγαγαν διαδεξάμενοι οἱ πατέρες ἡμῶν μετὰ Ἰησοῦ ἐν τῇ κατασχέσει τῶν ἐθνῶν, ὧν ἐξώσεν ὁ Θεὸς ἀπὸ προσώπου τῶν πατέρων ἡμῶν ἕως τῶν ἡμερῶν Δαυίδ, ὡς ἦραν χάριν ἐνώπιον τοῦ Θεοῦ, καὶ ἐτήσατο ἦρεῖν σκήνωμα τῷ Θεῷ Ἰακώβ. Σολομὼν δὲ οἰκοδόμησεν αὐτῷ οἶκον. Ἀλλ᾽ οὐκ ὁ ὕψιστος ἐν χειροποιήτοις κατοικεῖ, καθὼς ὁ προφήτης λέγει· ὁ οὐρανός μοι θρόνος, ἡ δὲ γῆ ὑποπόδιον τῶν ποδῶν μου. Ποίον οἶκον οἰκοδομήσετέ μοι, λέγει Κύριος, ἢ τίς τόπος τῆς κατάπαυσιός μου; Οὐκὶ ἡ χείρ μου ἐποίησεν ταῦτα πάντα; Σκληροτράχηλοι καὶ ἀπειρίθμητοι καρδίαις καὶ τοῖς ὠσίν, ὑμεῖς ἀεὶ τῷ Πνεύματι τῷ Ἁγίῳ ἀντιπίπτετε, ὡς οἱ πατέρες ὑμῶν καὶ ὑμεῖς. Τίνα τῶν προφητῶν οὐκ ἐδίωξαν οἱ πατέρες ὑμῶν, Καὶ ἀπέκτειναν τοὺς προκαταγγέλλαντας περὶ τῆς ἐλεύσεως τοῦ δικαίου, οὗ νῦν ὑμεῖς προτᾶται καὶ φωνὴς ἐγίνεσθε, οἵτινες ἐλάβετε τὴν νάμαν ἐς διαταγὰς ἀγγέλων, καὶ οὐκ ἐφυλάξατε. Ἀκούοντες δὲ ταῦτα διεπρίαντα ταῖς καρδίαις αὐτῶν, καὶ εὕρυκαν τοὺς ἀδάντας ἐπ᾽ αὐτόν. Ὑπάρχων δὲ πλῆρες Πνεύματος Ἁγίου ἀντενίσας ἐς τὸν οὐρανὸν εἶδεν δόξαν Θεοῦ καὶ Ἰησοῦν ἑστῶτα ἐκ δεξιῶν τοῦ Θεοῦ. Καὶ εἶπεν· Ἰδοὺ θεωρῶ τοὺς οὐρανοὺς διενοιγμένους, καὶ τὸν Υἱὸν τοῦ ἀνθρώπου ἐκ δεξιῶν ἑστῶτα τοῦ Θεοῦ. Κράξαντες δὲ φωνῇ μεγάλῃ συνέσκαν τὰ ὦτα αὐτῶν, καὶ ὥρμησαν ἁμαθυμαδὸν ἐπ᾽ αὐτόν, καὶ ἐκβαλλάντες ἔξω τῆς πόλεως ἐλιθεβάλουν, καὶ οἱ μάρτυρες ἀπέθεντα τὰ ἱμάτια αὐτῶν παρὰ τοὺς πόδας νεανίου καλυμμένου σάλου. Καὶ ἐλιθεβάλουν τὸν Στέφανον ἐπικαλούμενον καὶ λέγοντα· Κύριε Ἰησοῦ, δέξαι τὸ πνεῦμά μου. Θὲς δὲ τὰ γόνατα ἔκραξεν φωνῇ μεγάλῃ· Κύριε, μὴ αἰσθήσῃς αὐτοῖς ταύτην τὴν ἁμαρτίαν. Καὶ τοῦτο εἰπὼν ἐκοιμήθη.